పని చేస్తావరా నువ్వు గూగుల్ పడే అనుకో. హలో మామ, నమస్తే, వెల్కమ్ టు ప్రైమ్ లాక్స్ 2.0. ఈ రోజు వచ్చి 12 hours క్యాంపింగ్. గ్రీన్ హౌస్ లా 12 hours క్యాంపింగ్. అడుగుతాం అడవిలా కొండ గుట్ట కింద. మనం ఇచ్చిన ఒక వీడియో అంటే తయారు చేసిన వీడియో ఇచ్చిన ఒకటి. ఇప్పుడు క్యాంపింగ్ చేస్తున్నాం. ఆ వీడియో ఇట్లా కదా క్యాంపింగ్ చేస్తున్నాం. క్యాంపింగ్ 12 hours క్యాంపింగ్ మొన్న స్టార్ట్ చేసింది, అయిపోయింది. పన్నీర్ వేసుడు దానికి సిద్ధం చేసిన మొత్తం అయిపోయింది. ఇలా క్యాంపింగ్ 12 hours. ఇలా అయితే ఘోరంగా ఉడకపోతుంది, వాన పడినట్టే ఉంది. వాన పడితే బుగ్గపాలు అయితే క్యాంపింగ్ వానల్లో క్యాంపింగ్ అయితే ఎట్లుంది? సూపర్ ఉందిగా. సూపర్ ఉంది కానీ గాలి వస్తే పచ్చరాక. టైం వచ్చేసి 6:30 అవుతుంది. 6:30కి స్టార్ట్ చేసినాం. మార్నింగ్ 6:30 అయితే కంప్లీట్ అవుతుంది మనకి. 12 hours క్యాంపింగ్. 5:30కి వచ్చి ఇవన్నీ సెట్ చేసి ఆకలేసి ఇదంతా 6:30 అవుతుంది. మార్నింగ్ 6:30 దాకా మళ్ళీ 12 hours క్యాంపింగ్ ఉంటుంది మనది. ఎట్లా పెట్టి తయారు చేసిన గ్రీన్ హౌస్ అయితే 12 hours క్యాంపింగ్ చేస్తామని చెప్పినాం. 12 hours క్యాంపింగ్ స్టార్ట్ చేసినాం. వీడియోలు నచ్చినట్టయితే ఫుల్గా వాచ్ చేయండి. కొత్త వచ్చిన వాళ్ళకి సబ్స్క్రైబ్ చేసుకోండి. వీడియోకి తెలియదు. బాయ్. బాయ్ ఎందుకు చెప్తున్నారా? ఎడిపోతున్నావు? ఇప్పుడు ఫుడ్ ప్రిపరేషన్ ఏమేమి తెచ్చుకున్నాం అనేది చూపిద్దాం. ఇది ఒకటి, ఇది ఏంటిది కొత్తగా ఉన్నది, పాస్తా అన్నట. ఇది ఎప్పుడు ట్రై చేయాలి, ఒకసారి ట్రై చేద్దామని పాస్తా అనేది తెచ్చినాం. అట్లే ఒకటి సింగు, అది ఏంటిది అంటే సింగు ఆయరా పిచ్చోడా దానిమ్మ రసం. దాని మీద ఏం బొమ్మ ఉన్నది చూడండి ఫ్రెండ్స్, ఏం బొమ్మ ఉన్నది? దానిమ్మ బొమ్మ ఎర్రగా సింగ్ అట సింగు తినేటి చదివేరాదు. అది మసాలా, దీనికి పాస్తా మసాలా. ఇక ఒకటి కొత్తిమీర కట్ట, 4 పచ్చిమిరపకాయలు, 4 ఉల్లిగడ్డలు, ఇలానేమో మసాలా అయితే అన్నీ ఉన్నాయి. ఇలా ఉప్పు, కారం, పసుపు అన్నీ ఉన్నాయి. 2 టమాటాలు, అల్లం వెల్లిగడ్డ. అది అయితే ప్రిపరేషన్ అయితే ఫుడ్కు మేము తెచ్చుకున్నది ఇది. ఒకవేళ ఈ ఫుడ్ సరిపోకపోతే అదనంగా ఇంకో మేము ఒకటి బాస్మతి రైస్ తెచ్చుకోవడం జరిగింది. ఇది సరిపోకపోతే అది కూడా మేము వేసుకున్నాం. ఫుడ్ మొత్తం మీద వాటర్ క్యాన్ మొత్తం తెచ్చుకున్నాం. వాటర్ క్యాన్ ఇక దీంతోనే సరిపెట్టుకోవాలి ఇక తెల్లారదాకా. కానీ వాన పడుతుందేమో అని భయం అవుతుంది. చల్లబడుతుంది, వాన పడుతుంది. వీళ్ళకి ఏంటి కూలర్ వేసినట్టు ఎత్తుందా? ఎందుకని ఇది ఒకటి, ఇది నాకు అవన్నీ మీరు వండుకోరు. ఒకటైతే గడికింది అది కమ్మగుంది అన్న. అలా టేస్ట్ చేసిరు. ఫస్ట్ డేరే అయిపోయింది. అది నీకోసం హరిజన్ లగ్గానికి ఇదే నాకు గిఫ్ట్. చెప్తున్నా ఫ్రెండ్, ఇట్లా ఇట్లా ఇద్దరి మధ్యలో ఇట్లా పెట్టి స్టిల్ తీసాను. ఇక ఇట్లా జోబులో చేయించుకొని ఆగో కొలుచుకుంటా తాగాలి. టానిక్ టానిక్ బుడ్డపర చిన్నప్పుడు సడిదైతే చాక్లెట్ పైసలు ఇస్తారు, రూపాయి ఇస్తా, ఆటం ఇస్తాను. ఇప్పుడు బా అయ్యో ఉడుకుతుంది, ఇలా ఘోరమైన ఘోరం ఉడుకుతుంది. ఈ ఆకులేమో కానీ నెత్తంతా కారుతున్నాయి. ఇది ఉంటుంది నెత్తంతా కారుతున్నాయి, పేయంత కారుతున్నాడు కాదు, నెత్తంతా కారుతున్నాయి. ఇది ఒకటి ఇచ్చి మీరు సైడ్ జరిగేసేయండి. సైడ్ ఎవరు ముట్టుకున్నా సైడ్ క్యాంపింగ్ చేసేది తిన్నీకే. నువ్వు ఎందుకు కూడా గందికే వస్తావురా? నువ్వు క్యాంపింగ్ వచ్చి రాత్రి 12ంటికి తింటాడు, 10ంటికి తింటాడు.
ఒక పొద్దులు ఇడతారు, ఒక పొద్దులు ఇడిచి ఒకటి తింటారు. ఇవాళకి క్యాంపింగ్ ఒక పొద్దులు ఇచ్చారు. తింటావు రా, నువ్వు తింటావు. ఏమన్నా అంటే అన్నం సరిపోదలే అంటాడు. చట్టో తింటానంటే మీకు ఎప్పుడన్నా పొద్దుగా ఆకలి అవుతుందా? చికెన్ తెలియదు, చికెన్ గోత పాడగానే. చికెన్ కావాలా బాబు? చికెన్ చికెన్ లారీలో క్యాంపింగ్ చేసేవాడు ఫుల్ తిన్నాం, ఘోరంగా పిల్లలు తాగినాం. కాదు, శనివారం ఉందని రాత్రి కరెక్ట్ 1 o'clock అలారం పెట్టుకొని లేచి మరీ తిన్నారు చికెన్ ఉన్నది. ఒక్కటి తింటే మంచిగా ఉన్నదని సోపతి కొద్ది లేచి చేతబడి కాదు. రాధేశ్యామలో వాడు అంటాడు చూడు, ఇట్లా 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 పెడుతుంటాడు చూడు, నువ్వు చూస్తున్నావా? వచ్చింది అయినా నాకు తెలిసిన వాటికైతే మొత్తం అడవి అంటే అడవి. ఇప్పుడు కొంచెం ఇటు దూరం ఉన్న పొద్దున మొత్తం ఇట్లకేం చూస్తే అవతల కనబడ్డాడు. రాత్రి ఎట్లుంటో చూడాలి. కింద అడు పందులు పట్టే వచ్చి ఇటు చుట్టుపక్కల ఇంకా నక్కలు ఉన్నాయి, అందుకే కదా హైట్ వేసింది. అందుకే కిందేలే. ఎందుకంటే ఏ నక్క మంటలాగా వేసి అని కట్టలు కట్టి అయ్యో సిగ్గుపడతాడు పిల్లగాడు. అయ్యా అన్నం ఉండాలి నీళ్ళంతా కదా రావణుకోపం. నాకు ఏదొద్దు, ఇది ఒక్కటి చాలు సరిపోద్ది. అదేంటిదన్న సింగు ప్లస్ అట. నువ్వు రంగతో కరెక్ట్. అన్ఎడ్యుకేటెడ్ ఫెలో. గంత మంచి బొమ్మ పెట్టిన వాడు దాని మరదమని అన్న ఈ స్పెల్లింగ్ ఏంటి? ఏంది ఇది? ఏంటిరా మొత్తం దాని మరదం. నెక్స్ట్ వీడియో మళ్ళీ సంతరా వస్తుంది. ఎనర్జీ పర్సెంట్ యోగా ఎత్తుడా వాడు. యోగా ఆసనాలు ఎత్తేతో రోజు ఆసనాలు నేర్పితే ఆసనాలు అంటే పొద్దుగా లేచినప్పుడు ఆగలేదు. ఏ ఉండాలి హరీష్ అన్ఎడ్యుకేటెడ్ ఫెలో. చిట్టి పికిల్స్ చూసినా వీడియో? చిట్టి నువ్వు అక్క ఎగురుతాం పండుగ ఇంకోటి అంటాడు, హాయ్ ఫ్రెండ్స్, నేను పొద్దుగా గొర్రెక్కడికి వచ్చా కరపొడితో తింటున్నా ఫ్రెండ్స్, మీరన్నా మంచి చికెన్ తో తినుర్రి. హలో బాయ్ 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 బాయ్. ఇంకా లైలెట్ వస్తాడు వచ్చి ఏమంటాడు, మన పేరు ఏదో ఉంటది మ్యాడ్ సినిమాలా. లడ్డు కాదు, చిన్నోడు కనబెట్టున్నాడు. చిన్నవాడు కాదు, వాడు జోకులు చేస్తాడు చూడు మ్యాడ్లా. డీడీ డీడీ అంటాడు, చిన్నరా చిచ్చి పెద్దరా అంటాడు. అది ఇల్లేటదే సిగ్గుపడట్లేదు అవార్డు ఇవ్వచ్చు. నువ్వు ఆడపిల్ల కంటే ఎక్కువరా రాగంది మనారా చూపెట్టాడు 7:30. ఆ పాయింట్ లెక్క ఉన్నాయి, సగం 1 నెంబర్ 3 నెంబర్. దుబాయ్ మస్తట ఈ ఏడాదికి వచ్చిండు బయట నుంచి రాలేదు. ఎంత పెద్ద దాంట్లో ఏం పెట్టారు? ఒకటే పాయింట్ పెట్టారా? నీ దాంట్లో టైం తప్పు అవుతుంది. 8 అవుతుంది టైం. టైం వచ్చేసి 8 అవుతుంది. ఫుడ్ అయితే ప్రిపేర్ చేసుకున్నాం. ఆకలి అవుతుందట మనం మన ఆపేది
ఛానల్ కొత్తగా వచ్చింది సబ్స్క్రైబ్ లైక్ చేయండి షేర్ చేయండి ఇంకేమంటే ఇంకా అని చేస్తాను మావాడానికి ఇవే గిసోండి పాపతే మావాడంతా పని చేస్తావురా నువ్వు బూగలు పడే అనుకో బూగలు పడే అనుకో గాయస్ ఇదైతే ఏది ఏమంటారు వీటిని పాస్తా అయితే కంప్లీట్ అయింది ఆకలి అవుతుంది దేవునికి దేవునికి ఇగో ఆ దేవునికి ఇగో ఈ దయ్యానికి అలా రెండే ఎక్కువ ఎక్కువ ఒకటి ఇంకొకటి అంతే రెండు వాటర్ తెల్ల పురుగులు ఏందిరో ఏదిరా ఏజ్ నా కొద్ది కాలు అవుతుంది ఇక్కడ బాగుంది బయట కలిసి మాత్రం సూపర్ ఉన్నాయి మీరు ఎప్పుడైనా కొత్త ట్రై చేయాలంటే ట్రై చేయండి ఇంట్లో బాగున్నాయి ఇంకే మసాలా చిన్నప్పుడు స్కూల్ బాక్స్ స్నాక్స్ పని చేస్తాయి మంచి అన్నం లెక్క చెప్పండి చెప్తా పాస్తా గుమ గుమలో గుమ గుమారు కట్టావు కర్ణాటక బ్రో దానిమ్మ జ్యూస్ అప్పని చూస్తున్నాను దాన్ని నాకే దొంగ నీకు రెండే చాలనే మళ్ళీ పంట అన్నాడు కానప్పుడు నీరు వస్తుంది అన్నాడు టమాటాలు వేసిన వీళ్ళ సేమ్ టమాటా కూర లక్కుంది అలా వెల్లిగడ్డ వేసింది చెప్పు కన్ను కొడతాడు కొంచెం తెచ్చుకున్నాను ఇద్దరు పండదు గారు లేడా ఒకటి నేను ఉన్నాడా ప్రేమగా ప్రవీణ్ మెచ్చుకో మామూలు అద్దరాలు మెచ్చుకోరు ఇది వండుకోరా వాడుకోటే ఊగుతుంది ఇది కింద పడుతుంది ఆయన అరే ఇద్దరు ఎవర్రా అంతా తరాకులు నాకు ఒక్క వీడేస్తున్నాడు వాడు బొంతేస్తున్నాడు బొంచుతాడు గిట్లే ఉంటా ఏడుంది గిట్లు ఉండకపోతే ఇంకెట్లుంటుంది అప్పుడు ఫస్ట్ మస్తు ఇగో అన్న అదిగో అదిగో
నో నో తాగదు మంచి పని నాకు మొత్తం మిగిలింది బాబు హర్షో ఇగో ఇంత మిగిలింది చూడు పుర్రెలా పెడుతున్నావు మరి నువ్వుకే మరి ఇంటికి పోతాడు నేను బాగుంటుంటా నాకు మొత్తం బొంతలేదేంద్ర నచ్చింది ఏం గిదే బొంత మంచికొక్క బొంతనే నా మందం చాలే నువ్వు చెవు తమ్ముడు బద్రి మొత్తం ఊదురా తమ్మి పోరా పడితే అడిపంది అనిపించుకున్నారు దమ్మల మీద పడుతున్నావు ఒకసారి వచ్చి అక్కిద్ద కట్టెలు ఇరిగిపోయిట్లా ఇంకా ఉన్నాయి పడుతాను వాడు వాడిని గెలితే వాడు ఊరుకుంటాడా మరి అందుకో నవ్విను వద్దు నవ్వి నోటకెళ్ళి వస్తుంది కక్కింది మొత్తం తల నీకే కత్తుంది నవ్వుతే ఎంత బర్రెలు మెసులుతా పరపర అంటుంది హలో హలో నమ్ నమ్ బాబమ్మలే గీపమ్మలే పండుకోర్రీ పొద్దుల్లో ఇరా బొమ్మది ఫోన్ కాడి బొమ్మది అనగానే వాడు ఫోన్ కాడి మరి లైట్ రాయాలి మరి ఆడలే చూపెడుతున్నా ఏముండే అందుకే వద్దు ఉన్నాయి వాడు ఏమంటుండే చూపెట్టాను చూపెడదా రండిరా గుర్తురు కత్తది ముడి పండుకోరే కట్టల మీద కాదు నేను మధ్యలో పోతా నాన్న మాట్లాడిస్తారా నాకు చెప్తాను ఒక ప్రయాణ దెబ్బ కాదు బర్రు itu gosong, udah berani itu nih. White water, you know white water. White water, you know white water. నువ్వు ఊపుతా అదంతా ఖరాబ్ అవుతుంది. చాలు చాలు పది రూపుతుంది మళ్ళీ ఉప్తా అది మళ్ళీ వేరే అవుతుంది ఇది. అరే కొడుక కొడుక ఉప్పొక్కైందా? ఉప్పొక్కైంది. కాలు మంచిగా ఉన్నది దుప్ప కాదు
అంతనే ఎక్కువ అవుతుంది ఇంకా ఉప్పు ఎంత ఎక్కువ ఉన్నంత దూపు అవుతుంది లేదు ఉండాలి. హలో అంటే మేము ఇక్కడ పండుకోరు సపరేట్ మరి చేసింది పోతుంది తీసింది పోతుంది అన్ని పోతాయి చూస్తున్నారు ఇచ్చింది పోతుంది కడిగేసింది పోతుంది అది మాకు వీడియో ఇమ్మంటే రా, బ్రో నీది నాకు ఇస్తే నేను తాగిస్తా నాది నీకు ఇయ్యది అది ఏడు నన్ను ఇచ్చిపెట్టి మీరు ఎట్లా అన్నారు మరి ఇవాళ మంచిగా అంటారు పనులు అందరు లేదు ఇక్కడ న్యాయం అవుతుంది అన్యాయం జరుగుతుంది నువ్వే మాట 10 రూపాయల పెరుగు ప్యాకెట్కి ఆ న్యాయం అన్యాయం అని పడుతుంది. ఇట్లా పోయి ఇట్లా ముట్టుకో. పోతాడు నువ్వు పట్టుకురా ఇట్లా పోతాడు గౌడ్ సాబ్ ఆయన ఏ సాబు అని అరే ఈ శేఖర్ మా దేవుడు మంచోడు అంటాడు మళ్ళీ. అందుకే అంటారు యూ అన్ఎడ్యుకేటెడ్ ఫెలో తగలబెట్టేస్తా చేయాలి. అందమా అందమా లేదు ఆడపిల్ల లేదు పండు మేము తాగేస్తున్నాం నువ్వు తాగపోయినా కొంచెం పంచి తాగులా నాకు ఇవ్వా కొంచెం ఫోనుంది అటే పెట్టి ఇది 2000 కాదు తీసుకుంటారు వాళ్ళ 2000 మరి 500 ఇచ్చినా ఎక్కువ దీనికి ఈ బాటాలు ఇల్లు కూడా రావు దీనికి 200 నా పాట నా పాట 150 ఏ బాబు 50 ట్యాంక్ లేచింది కాక నీకు లేదు అట్లా నీళ్ళు చేసారు మంచిగా నిజమైంది నీళ్ళు సిక్క అయింది బర్రెపాల లెక్క అందకచలములో దాగి ఉన్న చిన్నవాడా నీ బొబ్బకు ఆ గుట్టపొట్టు పందులు అవి కూడా పడి చాలు యూ అన్ఎడ్యుకేటెడ్ ఫెలో ఇద్దరు మనిషిగా పెరిగినా కానీ నెత్తిన పుర్రె పెరగలే నెత్తిలో పుర్రె వెలిగలే ఇది ఎక్కడ కాదు నెత్తిలో పుర్రె వెలిగలే నెత్తిలో మెదడు వెలిగలే కాదు పుర్రె వెలిగలే పూరి ఉంటుంది మేడ ఉంటుందా పుర్రె అంటారు మేడంటే లోపల ఉంటాయి చెప్తా సూపర్ పొద్దులా చెప్తా సూపర్ తా పొద్దున అది ఇక్కడ బల్లి ఉంటుంది చిన్న మెదడు ఏడు ఉంటుంది సూపర్ తా మెదడు ఏడు ఉంటుంది చిన్న మేడ కూడా అదే వేసిన ఎత్తులు నాకు గణిత ఎంత మాట బుల్లెట్ అయిపోయినాయి ఏటులా గన్లో బుల్లెట్లు అయిపోయినాయి తాగే శేఖరు నువ్వు నాకు తాగుతా తాగు తాగే అమ్మో ఏ అటు జరుగు నిరస్తుంది అది ఏడుకో పొగరు కలవాడు ఏం శేఖర్ నువ్వు అది తినవా అప్పుడు కూడా తినవా మళ్ళీ ఇది ఎక్కడ దొరక కొత్త పేరు ఫస్ట్ ఏమో బోత పురుగుల కూర అన్నాడు ఇప్పుడేమో అప్పలేని గుర్రాల కూర అన్నాడు బోటి గైస్ ఇప్పటికైతే మా 12 hours క్యాంప్ కంప్లీట్ అయింది. 6:30 స్టార్ట్ చేసినాం. 6:30 అవుతుంది మార్నింగ్. అలా వస్తుంది 6:30 అవుతుంది. వీడియో అయితే మొత్తం క్రేజీ ఉంది. ఫుల్గా వాచ్ చేయండి. కొత్త సబ్స్క్రైబ్ చేసుకోండి, లైక్ కొట్టండి.